జీవితపు వాక్యాల అసంపూర్ణత్వానికి అంత్యప్రాసలు అద్దుతుంది. అంటరాని సమాధులకి తలలు ఆనిచ్చి అసలు చరిత్ర చెప్పమంటుంది. దుఃఖ చెలమ నురగల్ని చీల్చి అరచేతుల్లోకి తీసుకున్న కలల దాహంతో దేహాన్ని తడుపుకుంటుంది. నేల నెర్రెల్లోకి మెదళ్ళని దూర్చి పూడ్చబడ్డ పుర్రెలతో రేపటి గురించి చర్చిస్తుంది. కన్నీటి చుక్కల ముఖాల్లోకి సూటిగా చూస్తూ ధైర్యవచనాలు బోధిస్తుంది. ఇది నేల తనకు తాను రాసుకున్న చిక్కటి కవిత్వం. కనుగుడ్లను చిదిమేసే వడగండ్లకు లెక్కే లేదు. నెత్తుటి మేఘాల గర్జనల్ని నెత్తి మీద మోస్తున్న వాళ్ళం. అక్షరాల అంతరంగాల్లో నిన్నటిని దిగమింగి బతుకుతున్న వాళ్ళం. ఎర్రజీరల కళ్ళలోకి కవిత్వపు చనువాలు పిండుకుని మసకలు పోగొట్టుకుంటున్న వాళ్ళం. చీకటికి రంగులు పులుముతున్న వాళ్ళం. కవిత్వం మనకి స్వాంతన, కవిత్వం మన అస్తిత్వం, కవిత్వం జీవన వాస్తవం. ఒకే దేశంలో వందల వేల సరిహద్దులు పెట్టుకొని దేహం చుట్టూ కంచెలు పాతుకొని నిలబడ్డ చోట సమాధులు కట్టుకున్న ఇరుకుతనం మనది. యుద్ధం విసిరిన కన్నీటి రాళ్లకు నిశ్శబ్దాన్ని నేర్పుతున్నాం. కాళ్ళు నరుక్కుని ఎక్కడికో పరుగులు పెడుతున్నాం. ఏదో ఒక రోజు అక్షరం అగ్గివానలు కురిపిస్తుంది. కవిత్వమై ముంచెత్తుతోంది. పుట్టక ముందే అంటిన నెత్తుటి మరకలు దేశాన్ని తగలబెడుతుంటే గొంతులు పగిలే గర్జనలు అక్షరాల మధ్యలోంచి మాత్రమే పుడతాయి. కవిత్వం యుద్ధాన్ని భుజాన మోస్తుంది. మాటని నినాదం చేస్తుంది. నిన్ను నన్ను ముందుకు తోస్తుంది. మట్టి పాదాల పగుళ్లలోంచి ఉద్యమానికి దారులు తీస్తుంది. కవిత్వం యుద్ధానికి మరో పేరు. ఇది నడినెత్తి మీద బడబాగ్నిని కురిపిస్తున్న కవిత్వం. సింధూరపు రంగు పులుముకున్న నీలివర్ణపు అక్షరం జూలు విదిలించి కవిత్వమై దుంకుతుంది. సమాజపు చివర్లలో మిగిలిపోయిన బతుకుల్లో అట్టడుగు మనసుల్లో తనని తాను చూసుకుని రాసుకుని మురిసిపోతుంది. వెలివేతల విలోమ గీతాలు నిత్యం ఊరి చివర్ల నుంచి వినిపిస్తుంటే సరిహద్దులు మారుస్తానని పొలిమేర్లలో ప్రమాణాలు చేస్తుంది. కులపు మకిలి పట్టిన సమాజానికి నలుగు పెట్టి స్నానం చేయిస్తున్న కవిత్వం ఇది. కన్నీటి చుక్కల తలనిమిరి ఓదార్చే కవితా వాక్యం ఇది. పాలపెట్టెల ఆకాశంలో ఎర్రమల్లెలు పూయిస్తుంది. మట్టి గుండెలకు చీకటిని తగలబెట్టే చుక్కల దివిటీల్ని కానుకిస్తుంది. పదాల మధ్య ఖాళీల్లో కత్తుల్ని మొలిపిస్తుంది. ఈ కవిత్వం అంతా మట్టి చుట్టూనో, నింగిలాంటి నాన్న చుట్టూనో, నిండు అన్నంగిన్నె లాంటి అమ్మ చుట్టూనో తిరుగుతుంది. నాన్న నుదుటిపై మెరిసిన చెమట చుక్కలకు అమ్మ చీర చెంగుతో ముద్దు పెట్టినంత ఆప్యాయంగా ఉంటుంది. పాలపుంతల ఆకాశంలో బంధనాలు తెంపుకున్న వెలుగు పక్షి స్వేచ్ఛాగానం ఈ కవిత్వం. సమాజపు నడిబొడ్డున అంటరాని పూల అస్తిత్వం గురించి చర్చించే ధీటైన వాక్యం ఇది. ఉప్పు తేలుతున్న బతుకు బట్టలకి ఎప్పటికీ ఎలిసిపోని చెమట రంగులద్దుతుంది. యుద్ధపు కత్తి తలల్ని బలిదీసుకుంటుంటే శ్మశానాల తలాపున కన్నీటి పాటలు పాడుతుంది. దేశమంతా తడారని నెత్తుటి మడుగులు పారుతుంటే శవాల గుట్టల మీద మానవత్వపు జెండాలు మొలిపిస్తుంది. కులకావరపు ఊతకర్రలు అర్థాకలి కడుపుల సుడుగులు ఎరుగ్గొడుతుంటే పోరు కత్తులకు పదును పెడుతుంది. కవిత్వం జీవితంలాగే అందరికీ ఒకేలా ఉండదు. కొందరికి కవితా వాక్యాలు పున్నమి నాడు వెండి జరి చీరలారేసిన ఇసుక తిన్నెలు, ఇంకొందరికి కట్టుబాట్ల బంధనాలలో కటిక నల్ల చీరలు కట్టుకున్న పసి విధవరాళ్ళు, కొందరికి నవ్వు పూల బరువుకి ఎరుపెక్కిన చెక్కిళ్ళు, ఇంకొందరికి చెంపలపై మిగిలిపోయిన కన్నీటి చారికలు, కొందరికి రెల్లు పూల పడవలని భుజాన మోసుకుంటూ ప్రవహించే పచ్చని అడవిదారులు, ఇంకొందరికి కన్నబిడ్డల కడుపుల్లోంచి గుత్తులు గుత్తులుగా పూసిన తూట పూలు. అక్షర పుప్పొడిని జల్లి కవిత్వపు పిడికిల్లై విరబోయటం ఈ కవిత్వంలో సాధ్యమైంది. ఉద్యమ ఖడ్గానికి ఆకాంక్షల సానబెట్టిన వాక్యాలెన్నో ఈ దారుల్లో, మాటల్లో కోపాన్ని ఆవేశాన్ని దాచుకుని కేవలం కవిత్వంగా బయటపడ్డ మంత్రదండం ఇది. కొంచెం కొంచెంగా మనిషిని కప్పుకుంటున్న మరణానికి చిరునవ్వుల స్వాగతం చెబుతుంది కవితా వాక్యం. భయమే లేని చీకటి అడవిదారుల్లో ప్రయాణించే అక్షర సమూహం దీనికి వ్యాకరణం. అస్తమించని విప్లవ సూర్యుళ్ళు, పెళ్ళుబిక్కిన స్వేచ్ఛా సంద్రాలు, చరిత్రకెక్కని నెత్తుటి సిరాచుక్కలు ఈ కవిత్వానికి తలకట్టు దీర్ఘాలు. తెగిపడ్డ దేహాలన్నీ ఒత్తులు పొల్లులు. కారంచెడు, చుండూరు, లక్ష్మీపేట, కంచికచెర్ల ఈ కవిత్వాన్ని దాచుకునే ఎర్రని కాగితాలు. ఇది మనిషి వర్ణాల్ని చెరిపేస్తున్న వర్ణమాల. నెత్తుటికి, చర్మానికి, చివరికి పుట్టుకకి కూడా వెలివేత రంగులద్దిన నల్లబల్లల్ని ఎరుపెక్కిస్తుంది. ఒళ్ళంతా తనయుల్ని కన్న నిండు బాలింత దేవుడిని ఒక్కో బిడ్డ ఒక్కో రంగు ఎందుకో లెక్క చెప్పమంటుంది. యుగాలుగా చాతుర్వర్ణ చితులపై కాలకుండా మిగిలిపోయిన వెలివేత శవాలకు దుఃఖ కవిత్వాన్ని వినిపిస్తుంది.
పోరుగాలికి రాలిపోయిన ప్రతి పువ్వు ఇక్కడ అక్షరమై మెరుస్తుంది. తునకలుగా తెగిపడ్డ లేత నెలవంకలు వాక్యపు స్తూపాల అంచున కొడవల్లై మెరుస్తాయి. రెండు కాళ్ళ మొక్కలు ఒళ్ళంతా కన్నీళ్లు పూస్తుంటే ఆ రంగులేని ఉప్పు నీటికి కవిత్వపు రంగులద్దుతుంది. కొండ చీమల దండు శూద్ర తనువుని పీక్కు తింటుంటే ఆ విలాపాన్ని పోరాట గీతం చేస్తుంది. ఇది లోకంతో పాటు నడుస్తున్న కవితా పాదం. అడుగుల శబ్దాల్ని అనుసరించడము వచ్చు, దారి తప్పితే తిరగబడటము వచ్చు. సొంత నేల బహిష్కరించిన మట్టి కణాల గుండె చప్పులు ఎవరో ఒకరు వినాలి. ఆ గొంతుల్ని కలిపి కుట్టి పిడికిళ్ళ మాల తయారు చేయాలి. వివక్షల నిప్పుల్లో అంటకాగుతున్న పంచమ జాతి పంచన ఒక్క కన్నీటి వాక్యమైనా రాయబడాలి. కడుపు మంటల ముందు వంచనల సెగ కాగుతున్న సమాజపు దాష్టికానికి ఏదో ఒక ఉదయం ప్రశ్నతో నమస్కారం పెట్టాలి. నెత్తురంటిన దేహంతో, నిప్పులు అగ్నిలోయల కళ్ళతో, ఎడారి గాల్పులంటి శ్వాసతో, బిగిసిన పిడికిళ్లతో, హక్కుల ఫిరంగిలా ఆరిపోని పోరు చుక్కల నినాదపు ఘోషలతో పదాల్ని పట్టుకొని ఉరుకులాంటి నడకతో కవిత్వంలా సాగిపోవాలి. నిరసనల నిప్పులు కురిపించాలి. సమైక్య చీపుళ్లతో కులజాఢ్యాల్ని ఊడ్చేయాలి. ఎన్నటికీ వాడిపోని వెలుగు పూలు పూయించాలి. అక్షరాల మీదుగా జీవితపు తీగల్ని పాకనివ్వాలి. కవితోదయం రావాలి. మొనదేరిన కులపు కొడవలి కొసలకి నెత్తుటి రుచి చూపించి గట్టు మీది దళిత పిట్టలకి గుల్లేర్లు విసిరిన నేల ఇది. దీనికి అక్షరాల అక్షరమే సమాధానం. ఇది మనిషి ఆడుతున్న పడమటి, ఇది నాటకం. నాటకకర్త మిరప మహేష్.